เสีย บางทีเปิ้นจะตานของเปิ้นลอมปอมมา ของจริงก็บ่ใจ้ธุระกงก๋านของตั๋วเก่า ไปตอเปิ้นเหีย บ่ฮู้ว่าจะไปตอเปิ้นด้วยเรื่องอะหยัง บางทีเปิ้นจะตาน จะไปตานเน่อ เนี่ย เออ จะไปตานนัก บางทีเปิ้นตานนัก ตานบ่ได้ อันนั้นตานบ่ได้ ผัวกับเมียจะไปตานหื้อกั๋น เออ เป๋นแม่ตานหื้อลูกบ่ได้ อะหยัง สารพัดสารพันตี้จะเอามาว่า แต่ความจริงอะ ตานได้หมด ตานได้หมด มันเป๋นเพราะกำอู้ของคนเฮา มันก็ทำหื้อใจ๋เฮาไขว้เขวไป ใจ๋เฮาไขว้เขวไปเหีย ใจ๋ตี้เฮาตั้งจิตตั้งใจ๋แล้วมันห่อเหี่ยวไปเหีย เมื่อมันห่อเหี่ยวแล้วมันก็บ่อาจตี้จะ คนตี้ตั้งใจ๋จะทำแล้วอะ มันมีก๋ำลังใจ๋ ก็สวะเหีย เออ เปิ้นว่าบ่ดี บางคนนั้นอาตมาก็ตึงใค่ว่านะ ไปเสียวเรื่องของเปิ้น เปิ้นจะตานอะหยังก็เป๋นไปเสียว อันนั้นบ่ดีตาน อันนี้บ่ได้ตาน ก็จะไปว่าหื้อเปิ้นเยียะหยัง เออ จะไปว่าหื้อเปิ้นเยียะหยัง จะไปว่าหื้อเปิ้นเยียะหือ ก็เปิ้นใค่ตานก็ป่อยเปิ้นต้อสตางค์ของเปิ้น ขนมของกิ๋น ข้าวก็ของเปิ้น เออ เนี่ย อาตมาก็บอกนะ อะหยังมันเป๋นของเปิ้นหมด มันบ่ใจ้เปิ้น บ่ใจ้ไปเอาของตั๋วเก่ามา ก็เปิ้นจะทำหยังก็ป่อยเปิ้นแหละ บางคนนี่แต๊ๆ เป๋นเจ้ากี้เจ้าก๋าน อันนั้นก็บ่ดี อันนี้ก็บ่ดี จะไปว่าหื้อเปิ้นเยียะหยัง มันเป๋นความปอใจ๋ของเปิ้น เปิ้นจะเยียะอย่างใด มันเป๋นความปอใจ๋ของเปิ้น เปิ้นอยากจะทำบุญทำตาน ก็จ้างเปิ้นเต๊อะ เออ แล้วเฮาก็ยังทำบ่ได้ เฮาก็ยังทำบ่ได้ อย่างอาตมาเกยยกตั๋วอย่างเนี่ย แต่ก่อน ขอสุมากับญาติของเปิ้นเน่อ ลุงแบนบ้านเวียงหนองล่องนี่นะ เปิ้นจ้างเอาอะหยังมาตานหื้ออาตมาเนี่ย ความจริงเปิ้นไปตานตี้อื่น แต่วัดอื่นบ่ฮับของเปิ้น แม้แต่ญาติเปิ้นก็เกยมาอู้นะ ว่าแบนผีบ้า แบนผีบ้าน่ะ เอาไปมาเฮาได้กิ๋นน้ำแข็งก็กับคนผีบ้าน่ะ เฮาได้กิ๋นก๋วยเตี๋ยวกับคนผีบ้าน่ะ คนตี้เขาว่าดีๆ น่ะ เขาก็บ่เอามาตานหื้อเฮา เออ คนตี้เขาว่าหื้อแก่น่ะ เขาก็บ่ตานหื้อเฮา จะไปอ้องเปิ้นเน่อ เออ แบนผีบ้านะ เออ ก็มันเป๋นผีบ้า เฮาก็ได้กิ๋นน้ำแข็งกับมันดู เฮาก็ได้กิ๋นก๋วยเตี๋ยวกับมันดู เออ คนอย่างอั้นจะไปฮับของมันเน่อ เหีย บางวัดบางวาโล่นหนี ลุงแบนเนี่ย บางวัดบางวาโล่นหนี แกก็น้อยใจ๋นะ แกบอกว่า เขาหนีผมทำไมไม่รู้หลวงพ่อ มีแต่หลวงพ่อองค์เดียวที่รับของผม ผมขอเป็นโยมอุปัฏฐากหลวงพ่อ ขอหลวงพ่อรับของผมประจำนะ เออ มาเต๊อะ เออ มาเต๊อะ อาตมาฮับเสมอ เฮาได้กิ๋นน่ะ เออ เฮาบ่ใจ้ได้กิ๋นคนเดียวเฮา ก็เผื่อพระเผื่อเณรตวย เฮาก็เผื่อไปหมดในสมัยนั้น บางคนนี่หันเปิ้นมาเนี่ย บืดหูดังเข้าใส่ มาละ เนี่ย เออ ไปว่าเปิ้น เฮาได้กิ๋นกับมันนะ ฉะนั้นศรัทธาญาติโยม อาตมาฝากไว้ด้วยเวลาสั้นๆ ขอศรัทธาญาติโยมเฮา วันนี้เป๋นวันพระวันศีล วันนี้เป๋นวันกตัญญู ฮู้คุณของญาติปี้น้อง ตานไปเต๊อะเน่อ ทำบุญไปเต๊อะ ทำบุญไปเปื้อเป๋นก๋านอุทิศบุญหื้อญาติตังหลาย หื้อเปิ้นได้มาฮับ แล้วเปิ้นจะได้ไปสู่ตี้ดี เมื่อเปิ้นไปสู่ตี้ดี เปิ้นก็จะอวยพรหื้อเฮาได้ดี เมื่อเปิ้นบ่ได้กิ๋น เปิ้นก็จะปากั๋นสาปแจ้งหัว ไฮ่นาป่าตางก็เป๋นของเฮา อะหยังก็เป๋นของเฮา เขาเอาไปแล้ว บ่ฮักษา บ่กิ๋นบ่ตานหื้อ ฉะนั้นอย่าอกตัญญู หมั่นกิ๋นหมั่นตานไปหาเปิ้นเน่อ เอาละ ศรัทธาญาติโยม เวลาหมดปอดีเนาะ อาตมาก็ขอวาดวางลงไว้เต้าอี้ วันนี้อาจจะไม่เป็นท่าเต้าใด อาตมาขอสุมาอภัย ในความไม่สะดวกเนาะ ในความไม่สะดวก วันนี้อาตมาขออู้ได้เต้าอี้นะ ขอฝากศรัทธาญาติโยม อย่าลืมวันนี้วันพระ ไปกิ๋นไปตานกั๋นเน่อ แล้วก็ใผไปทำบุญไหน อาตมาขออนุโมทนาบุญ ขอหื้อได้บุญเหมือนกั๋น จุ๊ผู้จุ๊คนเน่อ อภิวาทนาสีลิสสะ นิจจัง วุฑฒาปจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง น้องๆ หน้าหนาวนี้ไปแอ่วเหนือ เฮาพักตี้นี่บ่ รีสอร์ทนี้ดีขนาด มีเครื่องทำน้ำอุ่นระบบแก๊สเอาไว้หื้อพร้อม แต่ก็ต้องระวังเน่อ เครื่องทำน้ำอุ่นระบบแก๊ส มีคนต๋ายมาหลายรายแล้ว จะอั้นเลยกา อ้ายก็นึกภาพเอาก่ะ เปิดเครื่องทำน้ำอุ่นระบบแก๊สในห้องน้ำ ถ้าบ่มีพัดลมดูดอากาศ ก๋านหมุนเวียนของออกซิเจนมันจะดีได้จาใด ในเมื่อก๋านเผาไหม้บ่สมบูรณ์ ก่อเกิดก๋านสะสมแก๊สคาร์บอนมอนอกไซด์ สูดดมเข้าไป มันจะไปจับกับเม็ดเลือดแดง และทำหื้อเม็ดเลือดแดงจับกับออกซิเจนได้น้อยลง เมื่อออกซิเจนเข้าบ่เถิงปอด ก็จะเยียะหื้อคลื่นไส้ เมาหัว หายใจ๋ยาก จ๋นเถิงขั้นเป๋นลมแล้วก็ต๋ายได้ โดยเฉพาะคนตี้มีโรคประจ๋ำตั๋ว เช่นโรคหัวใจ๋ โรคเลือดจ๋าง หอบหืด ถุงลมโป่งพอง โรคความดันโลหิตสูง ซึ่งจะมีโอกาสสูงกว่าคนอื่น น่ากั๋วขนาดเนาะ มันก็บ่เถิงขนาดนั้น ถ้าเฮาฮู้วิธี คือถ้าอาบน้ำด้วยเครื่องทำน้ำอุ่นระบบแก๊ส บ่ดีอาบเกิน 10 นาที จะต้องเปิดพัดลมระบายอากาศ หรือหื้ออากาศถ่ายเทได้ดี อันนี้ก็จะจ้วยได้นัก ถ้าหมู่เฮาใค่ฮู้ข้อมูลเพิ่มเติม โทรสอบถามได้ตี้ กลุ่มสื่อสารความเสี่ยง และพัฒนาพฤติกรรมสุขภาพ สำนักงานป้องกันควบคุมโรคตี้ 1 เจียงใหม่ 053-140-774-6 หรือสายด่วน 1422 ชีวิตมนุษย์ มีสุข มีทุกข์ ดีใจ เสียใจ ผ่านอุปสรรคและปัญหามากมายในแต่ละวัน สงบนิ่งแล้วย้อนมองตัวเอง วันนี้วันพระ น้อมนำธรรมะสู่ชีวิต เตือนสติคนไทยทั้งชาติ